హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నస్ రివ్యూస్. నేను మొహమ్మద్ నసరుద్దీన్ ఎంకామ్. మీరు చూస్తున్నారు నస్ రివ్యూస్. ఈరోజు మనం అన్బాక్సింగ్ అండ్ రివ్యూ చేస్తున్న ప్రోడక్ట్ వచ్చేసి వింగ్స్ ఫ్యాంటమ్ 200 ఇయర్ బడ్స్ అనమాట. ఇది వచ్చేసి రీసెంట్గా లాంచ్ అయింది. నా దగ్గరకు అయితే ఒక 3 to 4 days బ్యాక్ అయితే డెలివరీ వచ్చింది. సో నేను ఫుల్గా అయితే యూస్ చేశాను. ప్రోడక్ట్ అయితే నాకు సూపర్గా నచ్చింది. చాలా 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 బాగా నచ్చింది. ఎందుకు నచ్చిందంటే దీంట్లో ఏదైతే వాళ్ళు కలర్స్ ఇచ్చారో అసలు కలర్ఫుల్గా ఉందన్నమాట. సూపర్గా ఉంది. ఈ వీడియోని ఏదైతే ప్రోడక్ట్ ఉందో అది కలర్ఫుల్గా ఏదైతే బాగా నాకు ఏదైతే హైలైట్ అనిపించిందో అది తెలియాలంటే కొద్దిగా లైటింగ్ తక్కువ ఉన్న చోట్ల తీయాలని చెప్పి నేనైతే ఈ వీడియోని కొద్దిగా లైటింగ్ తక్కువగా పెట్టి అయితే చేశాను. ఈ వీడియో కొద్దిగా నాయిస్గా అనిపిస్తే అది నేను కావాలని క్రియేట్ చేసింది అనమాట. సో ఆ డిఓపి క్రియేట్ మొత్తం నాదే, ఎందుకంటే ఆ కలర్ కొద్దిగా హైలైట్ అవ్వాలని చెప్పి అలా చేశాను. ఓకే, ఇప్పుడైతే అన్బాక్సింగ్ వీడియో చూద్దాం. ఇక్కడ మనం చూసుకున్నట్లయితే ఈ ఇయర్ బడ్స్ నేమ్ వచ్చేసి వింగ్స్ ఫ్యాంటమ్ 200 గేమింగ్ ఇయర్ బడ్స్ అనమాట. దీని ర్యామ్ టైం 30 hours ప్లే టైమ్ ఉంది. లెస్ దెన్ 40 mm లెటెన్సీ ఉంది. IPX5 స్వెట్ అండ్ వాటర్ రెసిస్టెంట్ ఉంది. ఇంకా వాయిస్ అసిస్టెంట్ కూడా ఉందన్నమాట. దీంట్లో చాలా చాలా వెరైటీస్ ఉన్నాయి. మరి ఇన్ని వెరైటీస్ ఉన్నప్పుడు కేవలం ఇది 1000 రూపీస్కి అయితే వీళ్ళు ఇచ్చారు. దీంట్లో ఇంకా ఏమేమి ఉన్నాయి అనేది మనం చూసుకున్నట్లయితే దీంట్లో బ్లూటూత్ వర్షన్ 5.2 ఉంది. టైప్ సి ఛార్జింగ్ ఉంది. డెడికేట్ గేమింగ్ మోడ్ ఉంది. DNS మైక్ విత్ నాయిస్ రిడక్షన్ ఉంది. 13mm డ్రైవర్స్ ఉన్నాయి. ఫుల్ టచ్ కంట్రోల్ ఉంది. దీంట్లో మనకు మెయిన్ హైలైట్ ఏంటంటే గేమింగ్ మోడ్ అనమాట. గేమింగ్ లవర్స్కి అయితే సూపర్గా ఉండిద్ది. సో అందుకని చెప్పి నేనైతే ఇది తీసుకున్నాను. ఇదైతే నాకైతే బాగా నచ్చింది. దీని మ్యానుఫ్యాక్చరింగ్ వచ్చేసి October 2022. ఇది డిసెంబర్లో వచ్చింది కాబట్టి 2 months కాబట్టి మన ప్రాబ్లం అయితే ఉండదు. ఇప్పుడైతే చూద్దాం అసలు మెయిన్ ప్రోడక్ట్ ఎలా ఉందో. టాటా వింగ్స్. దీని అసలు ఏదైతే డిజైన్ ఉందో అది చూడాలంటే లైటింగ్ తక్కువలో ఉన్నప్పుడు, తక్కువ వెలుతురులో ఉన్నప్పుడు చూడాలి. అప్పుడే దీని ఏదైతే క్వాలిటీ తెలుస్తుంది అని చెప్పి ఈ వీడియోని అయితే అలా చేస్తున్నాను. సో మీరైతే ఇది ఏదో బ్లర్గా ఉంది, లైటింగ్ తక్కువ అని చెప్పి అయితే స్కిప్ చేయొద్దు. నేను కావాలంటే ఈ మోడల్ తీసాను అనమాట. సో చూడండి, ఇవన్నీ మొత్తం డాక్యుమెంటేషన్స్ ఏవైతే మనకి కావాలో అన్నీ ఉన్నాయి. ఛార్జర్ అయితే ప్రొవైడ్ చేశారు. గేమ్ మోడ్ ఉంది. గేమ్ మోడ్ వచ్చేసి హైలైట్. దాంట్లో ఏంటంటే మనం దాన్ని ఆన్ చేసుకుంటే మనకి కలర్ఫుల్గా మొత్తం సూపర్గా ఉంటుంది. ఈ చిన్న బాక్స్లో ఛార్జర్ ఉంది. టైప్ సి ఛార్జర్. అడాప్టర్ మనం సపరేట్గా అయితే మనం తీసుకోవాలి. దీనికి ఇయర్ కప్స్ ఏవైతే ఉన్నాయో అవి కూడా ఎక్స్ట్రా 4 ఇచ్చారు. అంటే డిఫరెంట్ సైజెస్ కింద ఇచ్చారనమాట. ఎవరికి ఏది సెట్ అయితే దాన్ని అయితే దీనితో కనెక్ట్ చేసుకొని హాయిగా మనం అయితే యూస్ చేసుకోవచ్చు. ఇప్పుడు ప్రోడక్ట్ వచ్చేసి మెయిన్ ఇదే కదా ఇంపార్టెంట్. 1000 రూపాయలు పెట్టుకున్నా, 1500 పెట్టుకున్నా. ఇప్పుడు ప్రైస్ 1500 అయింది. నేను 1000 కొన్నాను. లైట్ వెయిట్ అనమాట. ఇప్పుడు అసలు మెయిన్ చూద్దాం అసలు కలర్ఫుల్ ఏంటి. టా ఎట్టుంది? పోలా అద్దరు పోలా. మీరు వీడియోలు చూసినప్పుడు మీకు ఎలా ఉందో నాకు తెలియదు, అంటే కెమెరాతో రికార్డ్ అయ్యింది. మీకు అవుట్పుట్ ఎలా వస్తుందో తెలియదు. మీరు వీడియోని 480లో చూస్తున్నారా, 720లో చూస్తున్నారా అది తెలియదు. సో క్వాలిటీ మీకు ఎలా అనిపిస్తుంది తెలియదు, కానీ ఇది వచ్చేసి లైవ్గా చూస్తే సూపర్గా ఉంది ఎక్స్పీరియన్స్. ఈ వీడియో క్వాలిటీ కూడా 480+ పైన పెట్టుకోండి. డేటా బ్యాన్స్ ఉంటే 720 పెట్టుకోండి. ఈ ఏదైతే క్వాలిటీ తెలియాలంటే దీని ప్రోడక్ట్. ఎందుకంటే లైటింగ్ ఇంపార్టెంట్. దీనికి సౌండ్ క్వాలిటీ ఇంపార్టెంట్, అది కరెక్టే, కానీ దీని లైటింగ్, ఎందుకంటే ఇది మెయిన్ గేమింగ్ మోడ్కి అసలు మెయిన్ ఆ లైటింగ్ ఇంపార్టెంట్ మనకి. సో అదైతే సూపర్గా ఉందన్నమాట. చూడండి, ఇది బిల్డ్ క్వాలిటీ మొత్తం బాగుంది. దాని గురించి సపరేట్ చెప్పుకోవాల్సింది లేదు, కానీ మెయిన్ అట్రాక్షన్ వచ్చేసి ఇదే. ఈ లైటు మనం ఛార్జింగ్ పెట్టినా తీసినా లైటింగ్ వెలుగుతుండిద్ది ఈ ఇయర్బడ్స్కి, ప్లస్ దాని ఛార్జింగ్ దానికి కూడా మొత్తం సూపర్గా ఉంది. ఇక్కడ చూడండి, ఇది గేమింగ్ మోడ్ అనమాట. ఇప్పుడైతే ఆన్ అయింది. రెండిట్లో ఇలా మెరుస్తూ ఉండిద్ది. ఎలా ఉంది? పోలా అద్దరి పోలా. చాలా బాగుంది కదా. చూడండి, మీకు ఇంకా డీటెయిల్గా అయితే చూపిస్తున్నాను. ఒక విషయం మన వీడియోలో ఏంటంటే సపరేట్గా దీని గురించి సౌండ్ టెస్ట్, ఆడియో టెస్ట్ అన్నీ అయితే నేను చేశాను. కాల్లో అయితే మాట్లాడాను, పాటలు విన్నాను, వీడియోస్ చూశాను, వీడియో సాంగ్స్ కూడా విన్నాను. మొత్తానికి అయితే ఇది సౌండ్ క్వాలిటీ చాలా బాగుంది. సౌండ్ క్వాలిటీ యాజ్ యూజువల్ బాగానే ఉండిద్ది. కాకపోతే ఏంటంటే మనం తీసుకుని ఈ ప్రోడక్ట్ ఎందుకు తీసుకోవాలంటే మెయిన్గా డిజైన్ కోసం. ఈ డిజైన్లో స్పెషల్ ఏంటంటే లైటింగ్, ఆ లైటింగ్ ఎఫెక్ట్ కోసం. అసలు ఇది తీసుకునేది లైటింగ్ కోసం. సో వీడియోని 720లో పెట్టుకొని చూడండి, లేదా మినిమం 480 అయినా పెట్టండి. అంతగా తగ్గించి చూస్తే మీకు క్వాలిటీ తెలియదు, ఏదో చూసినట్టు ఉండేది కానీ క్వాలిటీ తెలియదు. సో
మీరైతే కంపల్సరీగా ఇలా చూడండి, మంచి హై క్వాలిటీలో, అప్పుడే మీకు తెలుస్తుంది. ఈ లైటింగ్ అయితే సూపర్గా ఉంది, ఇది కంఫర్టబుల్గా ఉన్నాయి, మీకు ఎటువంటి కాల్స్ ఏం చేసినా కానీ ఇబ్బంది అయితే లేదు, చాలా బాగుంది, కలర్ఫుల్గా మొత్తం అయితే బాగుంది. చూడండి ఎలా మెరుస్తున్నాయో. మీరు పాటలు వింటున్నప్పుడు కూడా దీన్ని ఆన్ చేసుకోవచ్చు, లైట్ అయితే వెలుగుతూ ఉంటుంది, చూసే వాళ్ళకి ఒక మంచిగా ఉండిద్ది అనమాట. కంఫర్టబుల్గా ఉంది, ఇదైతే కింద ఏం పడదు, కాస్త అలా అటు ఇటు ఊపినా కానీ. కాకపోతే వాళ్ళు డ్రైవింగ్ చేస్తున్నప్పుడు కానీ, లేకపోతే ట్రాఫిక్లో నడుస్తున్నా కానీ మీరు దీన్ని అయితే యూజ్ చేయొద్దు, ఎందుకంటే లైఫ్ ఈజ్ మోర్ ఇంపార్టెంట్ దెన్ సాంగ్స్ ఆర్ ఎనీథింగ్. సో అది గమనించండి. ఈ బాక్స్ కూడా చూడండి చాలా బాగుంది, మంచి క్వాలిటీతో ఉంది. ఛార్జింగ్ పెట్టినప్పుడు ఇది మొత్తం లైటింగ్ అని వస్తుంది అనమాట. వింగ్స్ ఎక్కడైతే కింద పైన మొత్తం చూసారు కదా. ఈ డిజైనింగ్ కేస్ ఏదైతే ఉందో ఇది చాలా బాగుంది. మీకు చూడండి, ఇప్పుడు చీకట్లో మీకు ఇంకా లైటింగ్ ఎఫెక్ట్ తెలుస్తుంది. నేను ఇంకా మరి మొత్తం చీకటి అయితే బాగుందని చెప్పి కొద్దిగా లైట్ పెట్టాను. ఇంకా మొత్తం చీకట్లో అయితే ఇంకా చాలా బాగుంది, నేనైతే ఎక్స్పీరియన్స్ చేశాను. నాకైతే ప్రోడక్ట్ బాగా నచ్చింది. సో చూసారు కదా ఫ్రెండ్స్, ఈ ప్రోడక్ట్ వచ్చేసి నాకైతే చాలా బాగా నచ్చింది. దీని బిల్డ్ క్వాలిటీ కానీ, కలర్స్ కానీ చాలా బాగుంది, వాయిస్ క్లారిటీ బాగుంది, ఆడియో కాల్స్ మాట్లాడేటప్పుడు, వీడియోస్ చూస్తున్నప్పుడు క్వాలిటీ బాగుంది. తర్వాత గేమింగ్కి అయితే ఇది సూపర్గా ఉందన్నమాట. గేమ్స్ ఆడేవాళ్ళు దీని అయితే కంపల్సరీగా తీసుకోవచ్చు, చాలా బాగుంది. దీని రన్ టైం కూడా ఏదైతే రన్నింగ్ అది కూడా చాలా బాగుంది, నాకైతే బాగా నచ్చింది. మీకు కావాలంటే తీసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సైనింగ్ ఆఫ్ మొహమ్మద్ ఇసుద్దీన్ ఎంకామ్.